आज हमारे लिए बहुत खुशी का दिन है कि आज हमारे टीम में और एक नई गाड़ी आ गई। ये है हमारे जैनूर अली अहमद, ग्राउंड डायरेक्टर। इन्होंने आज 5 साल हुए वेस्टिज ज्वाइन किया था और इनकी आज दूसरी गाड़ी आ गई। पहली गाड़ी कौन सी थी आपकी? रेनॉल्ट डस्टर। पहली गाड़ी इन्होंने रेनॉल्ट डस्टर लिया था और आज ये दूसरी गाड़ी इनके पास है। और ये सारे अचीवमेंट हम कोई दूसरे बिजनेस या नौकरी के थ्रू नहीं कर सकते हैं। ये काम पूरे दुनिया में, पूरे वर्ल्ड में अगर हो सकता है तो सिर्फ और सिर्फ वेस्टिज के थ्रू ही हो सकता है। तो चलिए हम इनसे जानते हैं इनको आज कैसा लग रहा है इस गाड़ी के साथ, तो इनके जबानी हम सुने। गुड मॉर्निंग फ्रेंड्स, माई सेल्फ जोनूर अली अहमद फ्रॉम नलबारी। मैं 2011 सन में वेस्टिज जॉइन करूँ, क्योंकि जॉइन कर मैं वेस्टिज किनों काम करा ना, बेलेग अन्य काम कर তাস মই ভেষ্টিজ বুঝি পোৱা নাছিলোঁ, ভেষ্টিজ বিশ্বাস কৰা নাছিলোঁ। যে চাবাম চেম্পৰ বিজনেছ কৰিলোঁ যে মই যে গাড়ী ল'ব পাৰিম, মোৰ যি ইনকাম, মোৰ কেৰিয়াৰ আছে, মই বিশ্বাস কৰা নাছিলোঁ। আজি মোৰ 5 সাল হৈ গ'ল, মই কিন্তু 1 বছৰ কাম কৰা নাছিলোঁ, 4 বছৰ জাষ্ট কাম কৰিছোঁ। 4 বছৰত মই প্ৰথম ৰিনাল ডাষ্টাৰ লৈছিলোঁ। জাষ্ট মোৰ 5-4 বছৰ পিছত মোৰ ইনকাম আছিল 1 লাখ+ ইনকাম। ইয়েছ, আজি 5 বছৰত কৰিছোঁ, প্লাছ 2 লাখৰ ওচৰত ইনকাম। প্লাস সেকেন্ড মোর দেউতার কারণে মানে দেউতাক গিফট দিবল গই আছো। সেকেন্ড গাড়ি নিশান মাইক্রা। ইয়েস, মাইক্রা আন দেখে দাও। স্যার আজি মই কইছো আপনা জোরদার জোরদার ক্লেপ, আজি মই কইছো যে আপনা লগে ফেসিস ক্যারিয়ার বিজনেস, ফেসিসত বাহিরে মই হব কোনো চাকরি কোনো বিজনেস লস লোকসান আছে, কিন্তু মই ফেসিসত ভাবো আজি জিরো ইনভেস্টমেন্ট করি আজি ক্যারিয়ার গঠন করব পারিছো। উইশ ইউ ওয়েল, থ্যাংক ইউ। তো ফ্রেন্ডস, লোক কহতে হ্যাঁ কি ভেস্টিজ এক তেল সাবুন বেচনে ওয়ালা বিজনেস হ্যাঁ। তো দোস্তো, আগর তেল সাবুন বেচ কে আগর 4 সালো মে দো দো গাড়িয়া আ যায়, 2 লাখ রুপিয়া হর মহিনে আমদানি আয়ে, হম বিদেশ ঘুম সকে, আচ্ছে ঘর বনা সকে, বচ্চো কো আচ্ছা এডুকেশন দে সকে, আপনে লিয়ে আচ্ছা জিন্দগি জি সকে, তো ইয়ে বিজনেস করনা জরুরি হ্যায়। সো থ্যাংক ইউ সো মচ, আপ ভি আগে আইয়ে, সবি কে সপনে সাকার হোঙ্গে, ইয়াহ অলরেডি সাকার হোঙ্গে, নেই সাকার হো রহে হ্যায়। মোর আপলাইন, মো আরো একটা কথা কো আপনাদের আগত, মোর আপলাইন জিকেশর মোক বুঝাইছিল, কিন্তু মই বিশ্বাস করা নাছিল। আর জিকেশরক মই বহুত বহুত থ্যাংক ইউ, বহুত বহুত ধন্যবাদ যে এই বিজনেসত যে মোক কেরিয়ার দিব পারিছে। থ্যাংক ইউ জিকেশর, বড়িয়া জোরদার। গাড়ি খানা দিয়ে